수면의 질을 좋게 만드는 하루 보내기. 아침 햇살을 받는다. 체내시계가 맞춰져서 질 좋은 수면이 가능하다. 가볍게 몸을 움직인다. 활동량이 적으면 얕은 잠을 자게 된다. 적당한 운동으로 수면의 질을 향상시키자. 낮잠은 15 내지 30분 정도로 잔다. 낮잠을 지나치게 길게 자거나 저녁 시간대에 자게 되면 밤에 잠을 자기 힘들어진다. 취침과 기상은 되도록이면 정해진 시간에 한다. 취침 시간이 계속 바뀌면 몸의 리듬을 망가뜨리고 질 좋은 수면을 취할 수 없다. 잠자리 들기 2시간 전에는 미지근한 물로 목욕을 하거나 가벼운 스트레칭 등으로 여유 있게 보낸다.